소득자원연구소는 경기 지역 기후에 적응하는 고품질 콩 개발을 담당하고 있으며 기후변화에 강하고 가공 특성이 우수한 콩 신품종 육성을 위해 관련 연구를 수행하고 있습니다. 또한 최근에는 콩의 안정 생산을 위해 자동 관배수, 병충해, 예찰, 드론 활용 기술 개발 등 노지 디지털 농업 관련 연구를 수행하고 있습니다. 오늘은 경기도 농업기술원 소득자원연구소에서 육성한 콩 신품종에 대해서 소개해 드리도록 하겠습니다. 오늘 첫 번째로 소개해 드릴 품종은 만풍콩입니다. 만풍콩은 두부 전용 이모작 안전 다수성 콩 신품종으로 2009년에 육성하여 2012년에 품종 보호권이 등록된 연천 1호 품종입니다. 성숙기는 표준 품종보다 9일 빠른 중생종이고 백립종은 29.5g으로 콩알이 굵은 대립형이며 수량이 이모작 재배 시 표준 품종보다 12% 많은 품종입니다. 또한 단백질 함량이 높아 두부 수율이 우수하고 이소플라본 함량이 높아 고기능성 두부 전용으로 유망한 품종입니다. 만풍콩의 적응 지역은 경기도이고 단작보다는 이모작에 적합하며 파종 적기는 6월 중순경입니다. 또한 검은뿌리 썩은병, 불마른병 등 병에 강하고 습해 및 가뭄에도 강한 품종입니다. 만풍콩의 재배상 유의점은 키가 큰 품종이므로 쓰러짐을 예방하기 위하여 본엽이 5에서 7장 정도 출현되었을 때 순지르기를 실시하시기 바랍니다. 만풍콩은 2022년 원원종 생산을 시작으로 2025년에 농가에 보급될 예정이므로 많은 관심 부탁드리겠습니다. 오늘 두 번째로 소개해드릴 품종은 강풍콩입니다. 강풍콩은 기후변화 대비 내재성 콩 신품종으로 2014년에 육성하여 2016년에 품종 보호권이 등록된 연천 10호 품종입니다. 성숙기는 표준 품종보다 4일 빠른 중만생종이고 백립종은 30.1g으로 콩알이 굵은 대립형이며 수량이 표준 품종보다 14% 많은 품종입니다. 단백질 함량이 높아 기존 품종보다 두부 수율이 우수하고 두부 가공 시 맛이 진하고 고소해 소비자 선호도가 높은 특성이 있어 현재 두부 가공업체에서도 선호도가 높은 편입니다. 또한 꼬투리가 달린 높이가 높아 기회 수확 시 수량 손실이 적고 쓰러짐에 강해 순지르기가 필요 없는 노동력 절감형 품종입니다. 불마른병, 뿌리썩은병, 병해와 가뭄 및 습해에 강해 최근 빈번해진 집중호우 등 다양한 기상재해에 적합한 품종입니다. 강풍콩의 재배상 유의점은 꼬투리가 달리는 비율을 높이기 위해 너무 밀식하여 심지 않고 광이 하위역까지 도달할 수 있도록 적정 재식 밀도 확보가 중요합니다. 또한 수확 시기가 지연되면 콩 품질이 감소하고 탄립될 우려가 있으므로 적게 수확하는 것이 중요합니다. 강풍콩은 2022년 정부 보급종 7톤이 처음으로 생산되기 시작하여 현재까지 농가에 보급되고 있는 품종으로 많은 관심 부탁드립니다. 오늘 세 번째로 소개해드릴 품종은 넉풍콩입니다. 넉풍콩은 고품질 기능성 두유용 콩 신품종으로 2017년에 육성하여 2019년에 품종 보호권이 등록된 연천 13호 품종입니다. 2002년 파주시 군내면에서 수집하여 순계분리 육종법으로 선발한 녹색 종피의 두유 전용 콩으로 두유를 만들었을 때 연두빛을 나타내어 소비자 기호도가 높고 밥에 넣어 먹는 반민용으로는 초등학생들이 좋아하여 학교 급식용으로도 유망한 품종입니다. 성숙기는 표준 품종과 같은 중만생종이고 백립종은 37.3g으로 콩알이 굵은 대립형입니다. 녹풍콩에는 기능성 물질인 이소플라본 함량이 표준 품종보다 66% 높고 비타민 E와 단맛을 내는 총 당함량이 높아 선호도가 우수한 품종입니다. 녹풍콩의 재배상 유의점은 배수 불량지에서 품질이 저하될 수 있으므로 배수로 설치가 필요하며 키가 큰 품종이기 때문에 쓰러짐을 예방하기 위해 본엽이 5에서 7장 정도 출현되었을 때 순지르기를 실시하시기 바랍니다. 또한 수확이 늦어지는 경우 탄립될 우려가 있으므로 적기 수확이 필요합니다. 경기도 농업기술원에서 녹풍콩을 활용한 냉국수, 디저트, 샐러드 등 다양한 레시피를 개발하였으니 많이 찾아주시면 감사하겠습니다. 다음은 최근에 육성하여 품종 출원한 콩 신품종에 대하여 소개해 드리도록 하겠습니다. 오늘 네 번째로 소개해 드릴 품종은 조원콩입니다. 조원콩은 이모작 적합 탄립저항성 콩 신품종으로 2021년에 육성하여
2022년에 품종 출원한 연천 31호 품종입니다. 표준 품종보다 성숙기가 16일 빠른 중생종이고 탄립률은 3.4% 낮아 이모작에 적합하며 성숙기 이후에도 탄립이 되지 않는 내탄립성 품종입니다. 두부와 메주, 청국장 등 장류 가공 적성이 우수하여 유망한 품종입니다. 오늘 5번째로 소개해드릴 품종은 이소콩입니다. 이소콩은 기계화 적성 우수 기능성 콩 신품종으로 2022년에 육성하여 2023년에 품종 출원한 연천 36호 품종입니다. 성숙기는 표준 품종보다 4일 빠른 중만생종이고 꼬투리가 달리는 높이가 22cm로 높아 콤바인 수확 시 꼬투리 손실이 적어 기계 수확에 적합하고 백립중은 27.6g으로 콩알이 굵은 대립형입니다. 기능성 물질인 이소플라본과 비타민 E 함량이 높아 유망한 품종입니다. 지금까지 경기도 농업기술원에서 개발한 주요 콩 신품종에 대하여 간략히 알아봤습니다. 소득자원연구소는 농가 소득 향상을 목표로 경기 지역 기후에 적합하고 재배 특성이 우수하며 소비자 선호도가 높은 콩 신품종을 개발하기 위하여 노력하고 있으니 많은 관심과 응원 부탁드립니다. 감사합니다.